자크 브렐은 너무키뜻바를 만든 벨기에 출신의 세계적인 샹송 가수다 자크 브렐 박물관에 들어가 봤다 너무키뜻바를 미국을 비롯해 세계 20여개국에서 If You Go Away라는 제목의 팝송으로 더 알려진 노래다 전세계에 자크 브렐 관련 서적 중 한국에서 출판된 것도 보인다 자크 브렐은 너무키뜻바를 듣는 노래가 많았다 아주 좋은 노래가 많았다 자크 브렐은 너무키뜻바를 듣는 노래가 많았다 자크 브렐의 웨이키 디지털 다음 영상에서 만나요.